హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ కీర్తి. ఈ వీడియో వచ్చేసి నేను ఎటువంటి డాగ్ బ్లాగ్ కానీ నా పర్సనల్ బ్లాగ్ అయితే చేయట్లేదండి. ఫేస్బుక్లో నేనైతే ఒక పోస్ట్ చూశాను. ఆ పోస్ట్ ఏంటి అని అంటే, ఒక బాబుకి బ్రీతింగ్ ప్రాబ్లం వల్ల తను బతకడం కష్టం అని చెప్పేసి డాక్టర్స్ చెప్పారు. యాక్చువల్లీ నాస్ట్రిల్స్ ఏవైతే ఉన్నాయో మొత్తం మూసుకుపోయాయి. ఓన్లీ 10% మట్టుకే గాలి తీసుకోగలుగుతున్నాడు బాబు. సో దానికైతే ఆపరేషన్ అయితే చేయాలి. ఇప్పుడు 6 lakhs వరకు ఖర్చు అవుతుంది. ఆల్రెడీ ఒక ఆపరేషన్ చేశారు, దానికి 3.5 lakhs అయితే ఖర్చు అయింది, కానీ ఫెయిల్ అయింది. అండ్ ఇప్పుడు వచ్చేసి బ్లాక్ అయిన ఏదైతే బోన్ ఉందో దాన్ని కట్ చేసి తీసేయాలి. దెన్ దానికోసం ఒక 6 lakhs దాకా అయితే ఖర్చు అవుతుంది వాళ్ళకి. అండ్ వాళ్ళు అది చేపించుకునే స్తోమతలు అయితే లేరండి. వాళ్ళ ఫాదర్ ఒక మొబైల్ షాప్లో చిన్న టెక్నీషియన్ వరకు, ఆయనకి 15,000 జీతం. అండ్ లాక్డౌన్లో కూడా ఎటువంటి పని లేకపోవడం వల్ల తనకి చాలా చాలా ఇబ్బందిగా ఉంది. అండ్ అది కాక 30,000 నెలకి మందుల ఖర్చు అవుతుంది ఆ బాబుకి. సో అది చూసి నేను రియాక్ట్ అయ్యాను. రియాక్ట్ అయ్యి నేను వాళ్ళకి ఫోన్ చేసి మొత్తం అయితే వెరిఫై చేశాను. ఇదైతే పక్కాగా నిజమని చెప్పి తెలుసుకున్న తర్వాత నేను ఇప్పుడు ఈ వీడియో పోస్ట్ చేస్తున్నాను. నా వంతుగా నేనైతే సహాయం చేస్తున్నాను. మీ వంతు సహాయం మీరు చేస్తే వాళ్ళకి యూజ్ అవుతుందని చెప్పేసి అయితే కోరుకుంటున్నాను. మన ఇంట్లో కూడా చిన్నపిల్లలు ఉంటానే ఉంటారండి, ఆ దీవెనలు మనకే దొరుకుతాయి. సో ప్లీజ్ మీకు వీలైనంత మీరు సహాయం చేయండి. మనం డాగ్స్ కోసం ఎంతో ఖర్చు పెడతామండి, అలాంటిది ఒక చిన్న బాబు కోసం మీకు వీలైనంతగా మీరు సహాయం చేస్తే అట్లీస్ట్ ఒక మందు బిళ్ళ ఖర్చు అయినా అతనికి దొరికిద్ది అనేసి నేను కోరుకుంటున్నాను. అండ్ మోర్ ఓవర్ ప్లీజ్, ఒకవేళ కనుక మీకు అది కూడా కుదరకపోతే ఈ వీడియోని అయితే షేర్ చేయండి. నేను మాత్రం ఈ వీడియో ఎటువంటి సబ్స్క్రైబర్స్ కోసం కానీ వ్యూస్ కోసం కానీ అస్సలు చేయట్లేదు. నేను చేసేది ఏంటి అని అంటే, దీనివల్ల ఆ బాబుకి ఒక్క 100 రూపాయలైనా వెళ్తే నేను చాలా హ్యాపీగా ఫీల్ అవుతాను. ప్లీజ్ మీకు వీలున్నంత వరకు మీరు చేయండి. ఒకవేళ మీకు అది మాత్రం వీలు లేకపోతే మీరు అట్లీస్ట్ ఈ వీడియోని షేర్ చేయండి. షేర్ చేస్తే దానివల్ల ఒక 10 మందికి తెలిసిన ఒక 100 రూపాయలు వెళ్ళినా వాళ్ళకి యూజ్ అవుతుంది. అండ్ ప్లీజ్ ట్రై టు డూ యాజ్ మచ్ యాజ్ పాసిబుల్. నేను డీటెయిల్స్ ఏవైతే ఉన్నాయో మొత్తం డిస్క్రిప్షన్లో అయితే పెడతానండి. సో ఆ డిస్క్రిప్షన్లో వాళ్ళ ఫోన్పే నెంబరు అండ్ వాళ్ళ యొక్క డీటెయిల్స్ అయితే నేను షేర్ చేస్తాను. మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉంటే మీరు వెళ్ళి డైరెక్ట్గానే సాయం చేయొచ్చు. లేదు అని అనుకుంటే వాళ్ళ ఫోన్పే నెంబర్ అవన్నీ ఉంటాయి, వాటి వల్ల అయినా యూజ్ చేయండి. ప్లీజ్ మీరు ట్రై చేయండి సాయం చేయడానికైతే. అండ్ ప్లీజ్ షేర్ అయితే మర్చిపోకుండా చేయండి.